여우는 얄미워 여우는 두리번거리며 쓸만한 굴을 찾아다녔어. 어디가 좋을까? 여우는 오소리가 파놓은 굴을 발견하고 옳다구나 싶었지. 오소리가 집에 돌아와 보니 얄미운 여우는 일부러 오소리의 굴을 더럽혀놓고 있지 않겠어? 어휴, 저 얄미운 여우! 오소리는 하는 수 없이 다른 곳으로 이사를 가고 여우는 오소리의 집을 차지하게 되었어. 좋은 집이 생긴 여우는 배가 고파지자 토끼를 잡으러 나갔어. 여우는 풀숲에 엎드려 토끼가 지나가기를 기다렸지. 살랑살랑 부는 바람에 토끼 냄새가 나자 여우는 배가 아픈 것처럼 엄살을 피우면서 뒹굴기 시작했어. 아휴, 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 배야! 아휴, 나 죽네! 아휴, 아휴, 저 얄미운 여우가 왜 또 저러지? 호기심 많은 토끼가 귀를 쫑긋 세우고 여우를 향해 한 발 한 발 다가갔어. 조금만 더 가까이 오렴, 토끼야! 토끼가 다가오자 여우는 바람같이 몸을 날려 토끼를 잡아챘어. 잡았다! 토끼는 발버둥을 쳤지만 여우의 손에서 벗어날 수가 없었어. 언제나 얄미운 여우에게 당하는 것이 속상한 동물들은 여우를 혼내주려고 벼르고 있었지. 어느 날 오리를 잡아먹으려고 연못가를 어슬렁거리는 여우를 오솔이가 보았단다. 오솔이와 오리들은 갈대잎을 엮어 줄을 만들어 여우의 발이 걸리도록 해놓았어. 풀리풀 한 뭉치 머리에 이고 오리들 가까이 살금살금 다가가던 여우는 그만 줄에 걸려 물에 빠지고 말았지. 아프! 아이고! 아프! 아프! 여우는 물속에서 열심히 허우적대기만 했대.